네, 여러분 안녕하세요. 윤희입니다. 여러분들이 유튜브에서 무편집 영상 같은 것들을 퍼가잖아요. 퍼가는데 그거를 모비진을 하셔가지고 되게 불편해 보이시더라고요. 그래서 더 쉽게 할 수 있는 방법을 알려드릴게요. 이렇게 무편집 영상 양식 없음이라고 하면 나오는데요. 저는 이걸로 한번 해볼까요? 뭐야? 됐다. 이거. 너무 예쁘다. 좋아요. 출처 남겨야 되나? 출처는 안 남겨도 되는 것 같아요. 여기 보시면 여기 공유 버튼을 눌러요. 그러면 이렇게 나오는데요. 메시지를 이용하는 게 좋을 거예요. 메시지에 들어가서 요거를 복사시킵니다. 자, 이렇게 구글에 들어가 주세요. 그 다음에 유튜브 2 이거 뭐지? 아무튼 이렇게 치신 거를 한 다음에 이 두 번째 거에 들어가 주세요. 그 다음에 이쪽에다가 그 복사했던 그거를 붙여넣기 하고 이거 아닌데. 잠깐만요. 클립보드 들어가서 이거 이거 아닌데. 다시 할게요. 아 진짜. 그 다음에 이것도 복사하고요. 붙여넣기 눌러주세요. 응? 이거 아닌데? 이렇게 한 다음에 클립보드 들어가서요. 이거 둘 다 삭제해주세요. 그 다음에 또 유튜브 들어가서 이거 공유, 영상 공유, 메시지 들어가서 이거를 복사시킨 후에 아이고 이거 인터넷에 들어가 주시고요. 안돼 클립보드에서 이거 전에 거 삭제해 주시고요. 이놈을 붙여넣기 해주세요. 아 내가 잘못했나? 아 진짜 그게 아니었나봐요. 아 잠깐 여러분 너무 힘드네요. 다시 할게요. 다시 메시지에 들어가서 이렇게 복사시키고요. 인터넷 들어가서 붙여넣기 하고 드디어 됐어요. 그냥 아래 있는 이건 전 이걸 추천드려요. 이렇게 하면 됐을 거예요. 확인해 보겠습니다. 갤러리에 들어가서 아이고 어딨지? 없는 것 같은데. 찾았습니다. 여기 이렇게 영상 소리 좋아. 대박. 이렇게 나오고